국적 61차 교환학생의 하루. 일요일만 되면 더러워지는 책상. 새로 산 아우터 게시했어요. 도착했는데 아직 기차 문을 안 열어줘요. 추위에 잠깐 떨면 돼요. 비 와도 우산 안 써요. 우산이 없거든요. 갑자기 사람들이 이동을 시작한다? 무슨 일인지는 몰라도 일단 따라가세요. 99%는 플랫폼 변경이에요. 집에 7시에 도착했어요. 저녁은 김치볶음밥이에요. 2차로 배추 된장국이랑 더 먹었어요. 오렌지 맛 비타민. 맛있어요. 한국에서 덜하고 시원 스쿨 독일어. 연장 신청하는 중. 추스.